అన్నయ్య బాగున్నావు అన్నయ్య? బాగున్నాను రా. ఏంటి విషయాలు? రా కూర్చో. నేను 10 రోజులు క్యాంప్ వెళ్ళారన్నయ్య. ఒక్కదాన్ని ఏముంటానని మీతో ఉందామని వచ్చేసాను. మంచి పని చేసావు అమ్మా. ఉండు, మీ వదిన చెప్పేసి వస్తాను. బుజ్జి, ఏంటి అంత సంతోషంగా ఉన్నావు? ఎవరు వచ్చినట్టున్నారు? మా చెల్లి వచ్చింది. ఏంటి శ్రావణి వచ్చిందా? అదేం బయటనే కూర్చోబెట్టావు? పోన్లే కానీ త్వరగా షాప్కి వెళ్ళి డ్రింక్, సమోసా ఇంకా స్వీట్ కూడా తీసుకుంటారు. తనకి స్వీట్స్ అంటే చాలా ఇష్టం. బుజ్జి, మా చెల్లి 10 రోజులు ఉంటుంది. నీకు ఇబ్బంది లేదు కదా? ఆడపిల్లలు మన ఇంటికి వస్తే మనకే జరుగుబాటు జరుగుతుందండి. వాళ్ళు మన ఇంటికి రావడం వల్ల మన ఆస్తులేమి కరిగిపోవు. మనం వండుకునే అన్నంలో గుప్పుడు బియ్యం ఎక్స్ట్రా పడుతుందండి. అంతే. ప్రతి ఆడపిల్లకి చిన్న కష్టం వచ్చినా గుర్తొచ్చేది మొదట పుట్టిల్లేనండి. ఎందుకంటే నేను ఒక ఆడపిల్లనే. నీలాంటి వదిన ఉంటే ఏ ఆడపిల్లకైనా పుట్టిల్లు పరాయిల్లు అవుతుంది.